안녕하세요 시작 안녕하세요 안녕하세요 저는 다졌어 오윤입니다 멋지게 봐주세요 멋지게 봐주세요 한번만 더 네 인사부터 시작 안녕하세요 저는 다졌어 한번만 더 차려 이리로 오세요 차려 시작 안녕하세요 저는 다졌어 다시 안녕하세요 저는 다졌어 오윤입니다 멋지게 지키 보여주세요 연습해보세요 시작 안녕하세요 저는 다졌어 고흥도윤입니다 멋지게 봐주세요 흰 머리 흰 머리 빼도 돼요? 흰 머리 아닌 것 같은데 안녕하세요 저는 다졌어 고흥도윤입니다 고흥도윤입니다 멋지게 봐주세요 고흥도윤 고흥도윤입니다 이건 그리고 저흥도윤입니다 감사합니다.